여기 다리를 쫙 이렇게 뻗쳤을 때 두 개로 쫙 붙으면 다리가 이쁘고 잘생긴 거예요, 이게. 요런 유지다리가 많잖아요. 특히 이제 나이 들어가면 이게 점점 모두가 다 벌어지거든. 다리가 잘생겼어요. 자, 그런데 우선 이쪽에 와보세요. 이게 이제 다리를 이렇게 딱 보면 뭐를 이제 봐야 되는가 하면 두 가지를 봐야 돼. 첫 번째가 이게 어느 쪽으로 많이 경사가 졌는가를 먼저 보는 것이라. 이게 어느 쪽에 많이 졌어요? 같아요? 네? 이게 그 다음 설계골이 어느 쪽으로 돌아가는 걸 보는 것이라. 설계골이 많이 돌아간 쪽이 대부분은 다리가 아파요. 무릎이 아파요. 어느 쪽에 돌아갔어? 얘가 돌아가요. 긴장되고 돌아가야지. 이 돌아갔다는 게 뭐지? 긴장돼 있다는 거예요. 긴장. 지금 보면 여기 안으로 더 들어가 있어요. 여기 아파요? 네. 우리가 오른쪽 무릎이 아프다는 건 아까 뭐 때문에 그렇다 했죠? 운발이. 왼쪽 발목이 고장나면 오른쪽 무릎이 아파져요. 그리고 오른쪽, 왼쪽 쪽 관절도 아파요. 그렇거든. 그러면 이제 여기 이렇게 돌아간 것은 근원이 여기서 가는 것이 여기서. 자, 그러면 여기서 이제 힘을 생성해 줘야 되는데 이 생성이 약하니까 고관절하고 양쪽이 다 고장나면 생성이 약하니까 이제 이를 하중이 가서 그런 거다. 하중이. 그래서 무릎이 그려지는 거예요. 이게. 원래 이거는 50%를 감당해야지 해부학적으로 자기 용량에 맞는 건데 여기 일을 못하니까 60을 가는 거라. 그럼 얘가 무리가 가요. 그래서 이제 일이 진행되는 거거든. 그런데 심하지 않네요. 어떨 때 아파 이거? 쪼그릴 때도 아프고 쪼그릴 때 펼 때 아프고. 그다음에 무릎 꿇고 뭐 걸레질 할 때 갑자기 어느 동작에 뭐가 닿으면 소스라치게 하고. 그다음에 이제 걷거나 뛰기 운동을 할 때 하고 나서 이 부위가 좀 많이 땡기는. 우선 이 다리 들어봐요. 네. 힘 쓰세요. 다리 쭉 펴시고. 자, 힘 써요. 힘 써봐요. 힘 쓰세요. 에임스. 들어봐요. 그렇게 이제 아까 얘기한 똑같은 건데 무릎이 오른쪽에 고장 났는데 오른쪽은 힘이 쨍쨍해. 힘이 여기 없거든. 그래서 없는 힘을 여기에 대신하느라 여기 아파요. 그럼 뭘 해야 되지? 왼쪽 다리를 먼저 고쳐야만 무릎이 고쳐지는 거라. 우리가 이제 이 무릎을 못 고치니까 그래서 못 고치는 거라. 자, 병원에 갔다. 이 아프다가 뭐 어디 해? 여만 하지. 이걸 할 리가 있어? 못해요. 그러니까 안 낫는 거니까 아무리 치료도 안 나요. 날 수가 없어. 예. 구조를 이제 이거 모르기 때문에 그런 것이지. 자, 그러면 여기 무릎이 아프면 진단을 어떤 방법으로 하면 되지? 어? 무릎을 세워서 당겨보고 무릎에 힘을 한번 측정해 볼까? 자, 세워봐요. 무릎 붙이시고, 네, 됐어. 자, 물론 이제 여기 돼야 되는데 그냥 당겨볼게. 자, 이건 힘이 똑같아요. 이거는 다시 여기 힘이 떨어져요. 여기. 그렇게 무릎이 아프면 요 힘이 떨어져요. 요게. 느껴지죠? 네. 그러면 당기는 힘이 떨어지는 건 맞아. 그럼 미는 힘도 떨어질까? 맞아요? 당겨봐요. 조금 더 당겨. 네. 한번 밀어보세요. 밀어봐요. 자, 다시. 오른쪽. 비슷해 보이죠? 네. 거의 비슷하지? 네. 근데 좀 더 뻑뻑한 느낌이 나요. 밀어봐요. 밀어봐요. 이 미는 힘은 거의 비슷해요. 당기는 힘은 확연히 차이가 있어요. 이게.
그러면 이거를 당기는 힘을 힘 빼봐. 자, 당기는 힘을 올리면 이게 나아질까? 어떻게 해요? 응? 당기는 힘을 한번 올려볼게요. 자, 이거는 지금 어디를 해야지 당기는 힘이 올라갈까? 응? 자, 다시 한번 해봐요. 펴시고 세워봐요. 당겨볼게요. 자, 그렇잖아. 당기는 힘 어디서 나오는 거지 이게? 응? 어디서 나오는 거예요? 수제자. 이거 어디서 나오는 거야? 뒤쪽. 응? 뒤쪽에서. 해봐. 원래대로 그러면 이 뒤쪽에서. 찍어봐. 뒤쪽에서 다 할 수 없으니까. 찍어봐. 이 자리는 아니라 또 해봐. 아, 하지 말고 손만 갖다 대. 야, 세게 누른다고 이게 됐나, 씨. 아니라. 자, 김수재, 찍어봐. 이런 거 해결인가? 아니면 이 범위 안에 있을 것 같은데. 해봐. 약간 낮았다. 맞지? 약간. 그 핵은 아니다 또. 경희 씨 와봐. 찍어봐. 왜 이 배우는 거기 때문에 관계없어. 제 생각에는 여기 그손 이렇게 쏙 갖다 대. 됐어. 그것도 효과가 있네. 맞지? 예. 또 없어? 요 힘은 어디서 나지? 청가의 마지막. 여기서 나는 거야. 여기서 여기. 무릎 요 안쪽을 뭐라고 그러나요? 요 슬관절. 어? 슬관절. 설관절을 해요? 설관절? 여기. 아까 맞나? 박사님께서 내전근이라고 하셨는데 그거. 뻗쳐봐. 뻗쳐봐. 요거 얘기하는 거야. 요거. 어딘 알죠? 요거? 한번 해볼까? 요거. 여기 이제 핵은 터침에도 반드시 반응이 아주 명쾌하게 와요. 명쾌하게. 그러면 자 요거를 여기가 이제 그렇단 말이지. 이거 걸을 때 아파요? 어떨 때 아파? 걸을 때는 거의 못 느끼는 것 같아요. 약간 불편감 정도인데 아까 오래 죽을 때도 아프고 죽을 때가 팔 때 아프고 그렇게 이제 지금 현재 진단은 여기 나온 이거 말고 다른 진단은 안 무릎 세워봐요. 방금 혀를 짚어댔나? 자, 이게 이제 진단이 힘써요. 이렇게 당기고 이렇게 힘써봐. 여기 힘 하나도 없네 여기. 요게 이제 아까 무릎은 이제 중개관절이거든. 그러니까 이렇게 했다는 것이 뭐지? 위에 힘과 아래 힘이 교차가 안 되는 거거든 이게. 이렇게 했을 때 이건 포인트 어디로 나오지? 이거 다리를 외측으로 했을 때 힘이 없단 말이야. 그럼 어디서 나와요 이게? 빨리 찍어와. 약간 효과 있는 것 같긴 한데. 수제 빨리 찍어와. 해봐요. 그건 아니고. 자,
요걸 해서 여기 힘이 없어. 뭐를 해야 되지? 이게 힘이 없어요? 여기 힘이 없잖아요. 여기 지금 다른 이런 뭐를 해야 돼? 가운데가 힘이 없으면 중앙 쪽에 힘이 해야 될 것 같은데. 됐어? 아닌데. 자, 어디야? 소영 씨 해봐요. 자기가 제일 잘 알지? 해봐. 모르겠어요. 해봐. 네, 찍었어요. 응? 찍었어요. 찍었어? 네. 자, 요때 여기 작동이 브레이크가 어떻게 되지? 한번 봐. 자, 이걸 요렇게 당긴단 말이에요. 요렇게. 네. 이런 브레이크가 어디 돼요? 브레이크는 바깥쪽이죠. 요렇게 당기면 브레이크가 어느 쪽이라? 이쪽으로 보내려고 하는 거예요. 그렇게 요 이제 무릎의 문제는 대부분 위쪽에서 고관절 쪽에서 내려와요. 대부분은. 자, 요걸 요렇게 요걸 할 때 뭘 봐야 됩니까? 무릎이 고정되는데 요 돌린단 말이에요. 요 돌리는데 어디 돌아가는 걸 보란 말이에요. 어디 돌아가는 것을. 여기 돌아간단 말이지. 돌아가는 쪽이 문제라 이게. 이거 할 때도 응. 그렇죠. 봐. 자, 봐. 요게. 응? 요리가 아파요. 그렇지. 여기 문제란 말이지. 한번 찍어봐, 여기. 마음대로 찍어봐. 자기 거니까. 더 정확한데 찍어. 근데 제가 잘못 찍어서 그렇지 이쪽에도 있어야 되는 거 아니에요? 그쪽에도 있지. 당연히 있지. 있지. 한번 더 찍어봐요. 그 근처 어디에. 생각이 제일 아픈 자리 찍어봐. 제일 아픈 자리 중심. 그런 것 같은데. 맞아. 그 요거는 뭐지? 요 고관절의 문제란 말이죠. 자, 이거 한번 찍어서 될랑가 모르겠다. 그 다음, 자, 다시 무릎 세워봐요. 조금 벌리고, 자, 안쪽에 당겨 볼게요. 이것도 힘이 없어. 자, 이건 어디서 그런 거지? 응? 자, 찍어봐. 이건 소영 씨가 찍어봐. 자기가. 제가요? 본인에게 느낌점은 있어. 특히 소영 씨는 이게 민감하거든. 이건 핵은 아닌데, 요건 요 라인이야, 요 라인. 요거 있잖아, 요 라인이야, 요 라인. 요 라인이거든, 요 라인. 그럼 요 라인이 어딘가 하면 여기 보면 해봐. 여기 보면, 자, 봐. 자, 이리 와봐요. 요걸 이렇게 만져봐. 에너지 빠진 데 어디라, 여기야. 만져봐. 이걸 만져봐야지 알아요. 빠진 데 어디라? 그렇게 누르면 실 배르는데. 뭐 써봐. 조금 올라서 그래요. 혹은 정통한데 여기 보면 한번 봐봐. 여러분 이렇게 쭉 만져봐. 여기 긴장된데 어느 쪽이라? 만져봐. 이 라인이 이렇게 와 있어 그게. 해봐요. 여기 이렇게 쭉 보면 알자면 여기 라인이 이렇게 와 있잖아요. 이렇게. 긴장이 여기서 뒤까지 쭉 돼 있단 말이지, 이렇게. 그러면 요게, 이 라인하고 같이 가는 거야, 이렇게. 그럼 이 라인에 가다가 어디지? 요쯤 맞는 지점이잖아, 여기쯤. 요 어디가 핵이에요, 요 어디가. 요 어디가. 자, 해볼까? 요 어디가 핵이라. 여기를 그 위치를 잡은 건 뭘 보고 요거 있잖아, 요거. 그냥 요거 여기 그 이걸 뭐라 그래? 여기가 그 경골이 그 이렇게 만나는 지점이 거기 있잖아요.
근데 이제 요게 여기 요 밑에 여기와 연결되거든 요게. 네. 여기 이제 그 인대 계열 쪽이라 요게. 내전근이라 하는 이거 뭐라 하노요? 봉공근 아니에요? 봉공근 아니고 봉공근 저서 봉공근 저서 이렇게 내려오는 거지. 요거는 이제 근육은 아닌데 여기는 이제 인대 쪽이라 여기가 인대가 여기서 여기로 쭉 올라가서 요게 이제 그 무릎에 이게 우리가 이제 무릎이 뼈가 이렇게 돼 있잖아. 위가 요래 돼 있고 밑이 요래 돼 있거든. X자로 약간 X자로 돼 있어요. 그래서 원래 인간이 오다리가 안 만들어지게 돼 있어. 근데 이제 요게 고장 나면 오다리가 만들어져요. 요게. 반막양근검, 반근검양근검 맞는 것 같아요. 같은데 요게 이제 이제 내가 이해하는 것은 요건 이제 근육이 아니고 인대. 이제 그 인대 계열이다. 그렇게 이제 봐요. 그래서 우리가 이제 요게 역할이 뭐지? 요 라인의 역할이 이거 당기는 것. 힘이 약한 게 사실 이쪽에 있거든. 근데 이제 지금 보면 요것도 힘이 약하고 요것도 힘이 약하고 가운데도 힘이 약하단 말이야. 그럼 이건 사실 한 지점의 포인트를 잡으면 되는데 한 지점의 포인트를 가지고 여기 한꺼번에 놔야지만 여기 낫는 거라. 요거 따로 요거 따로 요거 따로 이러면 이건 안 나. 그지? 며칠 있으면 똑같아져요. 요 세 지점 어디쯤 될까? 내축이 제일 확률 높을 것 같은데. 응? 내축이. 그럼 내측이 높지 이게. 내측이 높아요. 그 이러는 건 이제 포인트를 하나를 핵을 잡아가지고 이게 전체가 한꺼번에 작동되게 해야 돼. 그러면 이게 요요가 잘 안 와. 그래서 여러분들이 이제 우리 공부한 지 얼마 안 되는 사람은 이제 어쩔 수 없지만 수제자 정도 되면 이 얘기가 나오면 벌써 딱 어디가 나와야 돼요. 5년 공부 이것도 안 나오면 뭐하노? 연기해봐 빨리. 한 곳을 하면 가운데 거 좌우기 다 돼, 다. 해봐. 선수가 해봐야지. 이걸 현재 없을 때 가르쳐 주는 거라. 여기 신중해져 있어. 예, 아직 뭐 이제 현수가 핵 찾는 거죠. 평강이 제대로 한 사람은 를 가지고 이제 마루탈 많이 해가지고 실력이 좀 늘었어. 늘었어요, 많이 늘었어요. 위에 응? 여기 위쪽 갔어. 해봐. 들어봐. 이거 됐고. 됐고. 오, 야, 박수. 야, 근데 어째가 여기로 생각했어? 일단은 내 안쪽에서 문제가 생긴 게 더 큰 상태에서 그리고 아까 이제 말씀하셨던 그 끝에 붙어 있는 거 라인으로 봤을 때 그 원리를 생각하니까 그 골반 쪽에서 이 골반전 치골 밑에서 나오는 거 고기가 원인 것 같아서 고기를 이렇게 대봤더니만 에너지가 좀 떨어지는 느낌이 들어서 그쪽에 찍어봤습니다. 이게 0.5% 그러겠다. 이게 사실 어려운 거거든요. 이게 어려워요. 근데 이제 요게 지금 이제 어쨌거나 이건 핵 근처 와 있어. 나도 이제 정확히는 모르는데 요 핵은 이제 해보면 이렇게 조그만 좀 느낌이 있어요. 한번 봐봐. 그게 이 수제는 이 정도는 알아야 돼요. 한번 해봐. 어딘가. 선생님은 예민하시고 잘하실 것 같은데. 여기 이제 핵이 이제 어려운 게 지금 이제 핵을 잡아도 이게 정확한 게 아니거든. 왜 그런가?
각도에 따라 달라 이게. 사실 당겨보면 각도가 이제 많이 했을 때 힘이 없고 적게 하면 힘이 있고 이렇거든 이게. 그래서 이제 정확한 각도는 이제 이걸 이제 다층적이라고 하는데 각도는 이제 그 다층적으로 이제 이렇게 이 각도 당겨서 제일 힘이 없는 걸 기억하고 터치해서 제일 힘이 없는 각도까지 해봐야 돼요. 그럼 이거 정확한 것이고 지금 한 것은 이제 각도는 상관없이 그냥 그 라인으로 맞는 것이라. 그럼 여기 하면 엄청 아파요 이거요. 그러면 해결하는 거예요. 다시 무릎 세워봐요. 딱 당겨봐 무릎을. 그랬잖아. 요 힘하고 여기 지금 힘이 하나도 없어요. 이만큼 꺼내봐. 요건 힘이 좋아요. 더 뻗쳐봐. 아유, 이건 힘이 너무 좋아. 여기 지금 힘이 없단 말이야. 힘써봐. 힘쓰고 왜 이래? 힘써봐. 힘쓰고 있습니다. 자, 이게 안으로 들어갔을 때 힘이 없으면 어디지 이게? 안 들어갔을 때 힘이 없으면 위로 가요? 밑으로 가요? 어느 쪽 위를 얘기하시는 거예요? 응? 어느 쪽? 이걸 일로 가. 포인트가. 일단은 위쪽으로 올라가는 게 기본이죠. 여기로? 접혔을 때, 네, 접혔을 여기로 그럼 내려오는 거지 이게. 때, 네, 맞아? 네. 한번 찍어봐. 찍어보라고요? 찍어봐. 겁먹지 말고. 백 잡는 걸 해본 적이 거의 없어가지고 나는. 아까 윤계하고 라인을 찍은 거라 라인은. 네. 뭔지 모르겠습니다. 아직 해를 연습을 안 했기 때문에. 윤계봐. 이거 아까 그냥 한 거니까. 이걸 알면 1% 올라가 1%. 이거 아니, 엄청난 거야 이거. 라인을 찍었다 그랬으면 그 라인에서는 같이 있겠네. 아니 그렇게 여기서 요 라인까지가 윤계가 찍은 게 맞거든. 네. 그럼 여기서 이제 요게 이제 각도에 따라서 여기 올라가고 내려가고 하잖아. 네. 요게. 해봐. 오늘 윤기 뭐 성적이 좋네. 그래 지금 성적 좋아. 야 멍청이 말 빨리 해라 얼른. 그 안쪽으로 넘어가는 것 같아. 뒤쪽으로. 올라온 거 맞아? 내려간 거로 올라온 거. 근데 여기서 이렇게 저가 당기니까 막 올라오면서 안쪽으로 이렇게 이쪽으로 들어가는 것 같습니다. 이쪽으로. 됐어? 이쪽으로 들어가는 게 라인은 요 라인이야. 그럼 소영식 찍어봐. 라인을 운동을 받고 그렇게. 오케이. 라인을 운동. 조금 올랐어. 여기 지금 근처 왔어. 자, 풀어봐요. 이게 어딘가 하면 지금 여기 보면 여기 에너지가 빠진데 요 라인 요렇게 오잖아요. 요렇게 오잖아요. 요렇게. 보면 여기라. 요 라인하고 요 라인 만나는 지점이라. 요 라인하고 요 라인이 만나는 지점이야. 요게. 요 라인하고 요 라인 요렇게 이루어지잖아. 만지면 여기가 길란 말이지. 이 포인트는 여기라. 이 눌러봐. 해봐요. 쭉 당겨. 맞는 것 같죠? 네. 다시 하면 이거는 알겠죠? 여러분 만지면. 네. 예. 요렇게 내려 에너지가 빠졌잖아. 그거 하고 여기 이렇게 간 지점 여기가 맞는 것이야. 여기. 근데 이제 이 라인을 하면 이게 힘은 올라. 다만 이제 각도에 따라서 하는 것은 반드시 이 라인하고 만나는 지점 한번 받아. 그 한번 자세히 봐봐. 여기 지금 여기로 와 있네. 여기로 와 있거든. 그럼 여기를 이제 하면 되는 거래. 여기 여기쯤 하면 여기쯤 되거든.
여전히 저는 헷갈리는 게 항상 무릎에서는 헷갈리는 게 우리가 이제 뭐 형태나 이런 걸 떠나서 에너지적으로 직선 경로를 간다고 생각하고 에너지적으로 힘이 가는 방향대로 악셀과 브레이크에 대한 선을 잡잖아요. 근데 무릎은 그냥 이렇게 당긴다고 그러면 여기나 여기를 생각을 해야 되는데 무릎은 이 옆을 기준으로 해서 항상 한단 말이에요. 네. 그리고 또 이 옆을 기준으로 잡았을 때도 또 여기가 또 기준이 될 때가 있고 이건 아직까지 저는 이해를 온전하게 상식적으로 이해를 잘 못하겠어요. 못하지. 네. 나도 잘 못하는데 뭐. 네. 우리 수제도 잘 못하는 건 당연한 것이지. 그래서 이게 이제 상식에서 이해가 돼야지 그냥 여기 무릎은 이렇잖아. 자, 이걸 지탱하는 게 뭐지? 네. 양쪽이 있단 말이야. 양쪽이. 네. 양쪽인데 양쪽이 중간보다 약간 뒤에 있어요. 약간 뒤쪽에 이렇게. 중간이 아니라 중간보다 약간 뒤쪽이에요. 이렇게. 한번 만져봐. 네. 옆으로 말이야. 요만큼 있잖아요. 네. 요만큼 네. 양쪽에. 네. 네. 그래서 이걸 하는 것이라. 원래는 뒤가 이제 이게 없으면 뒤쪽을 해야 되는 거잖아. 여기 그러면 뒤고, 요 그러면 요거, 요 그러면 여기잖아. 그래 여기 있기 때문에 요걸 이제 요거를 뒤쪽으로 보는 거예요. 요거를. 그 이제 요거 두 개, 요거 한 개, 요런 이제 세 개를 보거든. 그래서 이렇게 보면 돼요. 아니 이제 그거는 그렇게 볼 수 있는데 우리가 이제 힘 쓰는 방향을 기준해서 악셀과 브레이크를 그 악셀의 에너지하고 브레이크의 에너지를 이렇게 생각을 해야 되는 건데 힘 쓰는 방향은 우리가 당긴다 그러면 직선으로 이쪽으로 이렇게 그렇지. 가는 부분이잖아요. 옆으로 뭐 틀어져서 가는 것도 아니고 근데 그렇게 됐을 때 왜 이쪽을 케어를 하게 되는지가 이제 이해가 안 되는 거죠. 우리가 이제 언제나 고장은 내전근에서 나거든. 안쪽에서 나요. 팔도 마찬가지 여기서 나잖아. 네. 다르죠? 이쪽이야 다. 왜? 항상 문제는 여기서 생겨. 왜 여기 생기지? 우리 인체가 그렇게 만들어져 있단 말이지. 그렇죠. 굵은. 예를 들어 이제 다치면 이걸 다칠 가능성이 없거든. 이거 다친단 말이지. 그래서 이게 언제나 중요한 건 다 안으로 들어갔어요. 그렇다 하더라도 에너지 의학적으로 봤을 때는 그 에너지가 흐르는 경로를 손을 대도 힘이 올라야 되는데 힘 오르잖아요. 다만 적게 올라서 그런 거지. 오르지 힘은. 적게 올라지. 우리가 이제 몸이 이제 중심이듯이 내전근이 중심이라. 네. 어디든지 네. 다리도 그렇고 팔도 그렇고 가슴도 그렇고 똑같아요. 이게 다 중심이 여기거든. 그래서 이렇게 하면 돼요. 자, 그러면 이렇게 하면 무릎이 안 아파질까? 어떻게 생각해요? 안 아파질까? 힘이 오르군요. 힘이 다 오르면 당기는 힘, 그 다음에 이게 삼방 힘이 다 올랐어. 네. 그럼 안 아파질까? 네. 맞아? 안 아파져. 네. 다만 이제 뭐지? 썰개구리 이런데 이제 긴장이 돼서 그러는 건 안 돼. 그거는 이제 덜 아파지지 다 되는 건 아니라. 그리고 이제 그래서 이건 어떻게 해야 되는가 하면 우선 이제 무릎을 썰개구리 하기를 먼저 하는 것이라. 문제가 있나 없나. 그럼 요 위에 문제가 있으면 당연히 이게 땡기면 여기가 긴장도가 느껴져. 이렇게 땡기면 이게. 이게 지금 긴장도가 느껴지거든 이게. 위는 괜찮고. 한번 땡겨봐요 여러분들. 여기 쉬어봐. 그러면 안 되고 봐. 여기서 요 밑에 올라오는 조직하고 위에서 당기는 조직을 해보란 말이야. 어느 쪽이 더 힘든가. 어느 쪽이라? 올라가는 쪽. 내릴 때가 올라갈 때도 죽을라. 아 그래요? 이게 내려오는 쪽이 지금 긴장돼 여기 빡빡하잖아. 맞지? 여기로 올라가는 긴장 올라가. 공짜로 올라가. 그 어디 문제라? 위에 문제라는 것이야. 이게. 위에 문제라 이게. 그러면 요거 해결해서 여기 힘이 올라더라도 문제는 뭐지? 여기 해소가 되어야지 되는 거예요. 요게. 그래야 안 아파져요. 근데 만약에 이렇게 했는데 이제 무릎이 막 그럭그럭 한다. 그럼 뭐지? 당연히 이게 무릎을 해결해야지면 되지. 지금도 이게 무릎이 지금 비정상이거든 이게. 그렇잖아 약간 이게. 오늘 많이 아프네요. 가만히 있어도 아파요.
가만히 있어도 아프대 이게. 그러면 이 긴장은 어디서 오는 거지? 여기서 오는 거야. 여기서 오는 건 왜 오는 거지 이게? 이게 외측이 발달하는 거야. 외측이 여기가. 지금 우리가 이제 긴장도가 여기 이게 높잖아. 여기 때문에 오는 거지. 여기 때문에 예를 들어서 이렇게 눌렀어. 그럼 약간 긴장도가 떨어졌어 벌써 이게 약간 이게 조금 덜하지 아까. 예. 여기서 오는 거야. 여기서 이게. 그렇게 이제 지금 얘기한 거 요거보다 더 많은 걸 이해해야지만 무릎은 고쳐져. 무릎은 아무 죄가 없어. 언제나 마찬가지지만. 그래 요거는 이제 발목 힘, 고관절 힘 진단하고, 발등 힘 발가락하고, 그리고 이제 내전근 외전 쪽 하고 이제 아까 그거 하고, 그다음에 이제 이것만 유연하게 놀면 끝나. 이러면 안 아파져. 다음은 요요가 이제 천천히 되겠습니다 제가 무릎을 아픈 것은 가장 그나마 최근 일이고, 그러니까 1, 2년 사이 일이고, 더 오래 전에 아팠던 것은 이 부분이가 지금도 여기가 시리거든요. 여기가 엄청 아팠었어요. 그러니까 몇 년을 이게 고장이 안 나면 이게 고장이 안 나는 거지. 그리고 이게. 이제 여기서 계속해서 움직일 때마다 뚝뚝 소리가 나거든요. 소리 나요? 예. 참 가지가지다. 예. 무릎은 그렇게 심하게 안 아팠는데 요 근래 2, 3년 사이, 1, 2년 사이 많이 아픈 것 같아요. 여기 시린 느낌 드는 건 왜 그런 거죠? 요안 만져봐 이거. 느낌 오는 거. 싫은 거죠. 만져봐. 만져보세요. 그럼 바로 그냥 차는데 차이가 많이 나요. 이거 땡 하면 요 냉기가 돌거든요. 여기가. 예. 여하고 이 차이가 대부분 나요. 이렇게 되면 이게. 근데 발가락은 양쪽에 다 고장났네 이게. 완전. 예. 발가락 양쪽에 다 발가락이 다 고장이 다 났네 이게. 우리가 이제 감각을 이걸 익혀야 되거든. 나중에 여기 이제 감각이 더 익혀지면 쭉 가면 핵 있는 데가 딱 느낌이 와요. 이렇게 쭉 가면 핵 있는 데가. 대충 어디쯤일까를 해가 이제 생각을 하잖아. 그럼 이렇게 스캔을 쭉 하면 요 자리에다 이렇게 딱 와 자리가. 이게 자꾸 하다 보면 이렇게 와요. 그러면 이건 이유가 뭐지? 요거는 발등이 고장났다는 것이라. 맞지? 요거. 여기가 아프단 말이야. 이거 아파, 이게. 발등 고장 왜 나는 거지? 이게 발목을 접질러진 거라, 이게. 맞아요? 제 기억에 삔 적은 없는데 어렸을 적에 그 자전거 뒤에 타고 가는데 발목이 아기 때니까 그 바지 사이에 껴가지고 그 피가 나고 많이 다쳤다고 흉터도 있거든요. 그래서 다친 것 같긴 해요. 그럴 수도 있어. 개인적으로 다친 건 없어. 발목을 삔 적은 없어. 그럴 수 있어. 지금 요거 고장났거든, 여기가. 여기 지금 냉기가 돌거든, 냉기가. 냉기가 돈다는 건 뭐지? 내려가 이 종족골 쪽에 관절에서 이게 이제 문제가 생긴 거라, 이게. 그럼 이건 뭐 어떻게 하면 되지? 그거 한번 줘봐. 이건 끓는 거지? 아무거나. 발 세워봐, 무릎 세워봐. 이렇게 꺾으면 돼, 이렇게. 뭐, 어렵지 않는 거니까. 이것도 아파요. 네. 묶어다니는 것들은 아파요. 우리가 이 소연 씨가 보통 사람이 아니거든. 왜 보통 사람이 아니지? 모르겠네요. 이건 집에서 계속 끌어야 돼, 이거. 근데 이제 어쩌다 보니까 뒷부분은 오른쪽이 훨씬 더 많더라고요. 이쪽은 덜 있고 여기 이 부분은 그래서 양쪽이 다 고장 난 건가 싶기도 하고. 양쪽 고장난 사람도 많아요, 발등은. 예. 발등은 많아요. 이제
뭘 더 우선적으로 순서를 해야 할지도 막 헷갈리더라고요. 이건 기본이야. 순서가 없어 이거는. 아, 네. 이거는 참외 나중에 가면 나이 들면 여기 지가 계속 또 나요 이게. 이렇게 하면 이제 이게 좀 가려우면서 약간 열이 나거든. 네. 그럼 좀 괜찮아져요. 근데 여기 이제 계속 열이 나고 난 뒤에 이 종족거를 잡아도 이건 곧 풀려요. 네. 왜 그런가 하면 신발 이제 우리가 걸음을 걸으면 이게 항상 이렇게 되거든 이게 여기가. 그래서 해놔도 다시 풀리고 그래요. 네. 그래가지고 이제 계속 하면 이완이 돼서 나중에 가면 자리를 잡게 돼요. 네. 이게. 그리고 요거는 이제 어떻게 진단하지? 발목 당겨봐요. 요거 여기 힘이 떨어진단 말이에요. 요거 힘이 여기가 여기 했을 때 요 힘이 떨어져요. 요 단단하잖아요. 요 힘이 떨어진단 말이에요. 요 고장났어. 해봐요. 이쪽도 그러네, 이게. 요도 그래요. 이거는 이제, 오는 집에서 이렇게 하면 돼, 이렇게. 이거 계속 해야 돼. 나도 양쪽 다 하고 다녀. 네. 이게 안 나면, 이게 해놔도 여기가 또 와요. 네. 왜? 여기 이제, 앞에 버티는 힘이 반발력이 떨어져요. 여기가 고장나면. 그래서 무릎을 폈을 땐 괜찮아. 굽히면 요거하고 작동이 같이 되기 때문에. 아, 그래서 여기 힘이 없어져요. 이게. 또 맥락이 맞는 질문이 아닐 수도 있는데 제가 이제 그 사상으로 보면은 태양인이라고 해요. 근데 태양인들이 뭐 간대 폐대 간소, 그러니까 장기 중에 간 기능이 제일 떨어진다라고 하거든요. 보면은 어느 때는 이제 주로 그러니까 요즘 잘 느낀 것은 오른쪽으로 많이 느끼거든요. 그래서 이쪽이 더 가늘고 이쪽이 더 혈관이라든지 막 뭐가 더 많이 있고 그러거든요. 그리고 이쪽 부위가 더 힘이 없어 터져. 웅댕이도 오른쪽 웅댕이 툭 쳐져 있거든요. 그리고 이 다리가 이 강골로서 오른쪽에 내려가 있거든요. 그래서 이제 저는 오른쪽에 더 힘이 없으니 오른쪽을 더 많이 해야 되나라고 생각하고 있었는데 아까 이제 이쪽 발부터 고장됐다 하니까는 무엇이 뭐니 고장은 여기서 났고 정상이 일로 나타나요. 아, 네. 이렇게 이해하면 맞아요. 고장은 이쪽이라 정상은 여기라. 그럼 내장기 기능과 상관이 없이 저는 이제 내장기 기능이 떨어지니까 이쪽이 전부 다 힘이 떨어졌을 거라고 생각했는데 그건 아니에요. 그건 조금 달라. 아, 네. 하체는 네, 하체는 그래 보면 돼요. 네. 그게 이제 이게 고장 나서 이제 이게 일을 대신하면서 여기서부터 이제 올라가면서 이제 그런 거라. 그 정상은 여기로 나타나요. 네. 원래는 여기는 안 나타나요. 일단은 그러면 여기 때문에 치료는 여기도 해야 되지만 이건 치료 안 해요. 안 해요? 이걸 해 원래. 아, 그래요? 원래 이제 보통 고객들이 오면 이제 이걸만 해요. 예. 그리고 그 다음 이제 두 번, 세 번 가면 그 다음에 요거 하거든. 아, 근데 이제 우리 여기서는 이제 요거 하고 요거 이제 하고 맞지? 여기서는 그래 해요. 여기는 횟수를 늘릴 필요가 없고 가능하면 빨리 해야 되니까. 네. 여기 특징은 뭐지? 그래 하고 아프게 하고 두 가지지. 이 고관절은 괜찮네. 한번 벌려봐요. 이거 오른쪽 밖으로. 아, 이거 고관절도 고장났네. 벌려 힘써봐요. 아, 아까 말도 고관절 고장났었지 이거 할 때. 네. 맞다. 고장났네. 자, 이제 안으로 밀어봐요. 안으로 당겨. 다리를 안으로 밀어봐. 네. 아, 이건 괜찮아. 내준 거는 괜찮아. 아, 이거 혹시 아까 해석할 수도 있어. 이거 한번 해봐요. 안으로 당겨봐요. 안으로. 이건 다 고장났네. 밖으로 벌려봐요. 자, 박수.